ഭൂതങ്ങളെ കൊണ്ടകമ്പടി കൂട്ടിട്ട് കാളെ മേലേറി നമ ശിവായ. നാരിമാർ വന്നിട്ട് വായ്ക്കൂരവയിട്ട് എതിരേറ്റു കൊണ്ടങ്ങു നിൽക്കുന്നേരം ബ്രാഹ്മണരോടും പലരോടും ഒന്നിച്ച് ആർത്തകം പൂക്കു നമ ശിവായ. ശിവായ നമ ശിവശങ്കരായ ഉമാപദേ ശിവശങ്കരായ ചിദംബര പരമേശ്വര കരുണാനിധേ ഹരശങ്കര. മധ്യേ നടുമുറ്റത്തൻപോടെഴുന്നള്ളി ശ്രീപീഠത്തിന്മേലിരുന്നരുളി പാനക്കുടവുമൊഴിഞ്ഞു ഹരനെയും മാലയുമീട്ടു നമ ശിവായ. മന്ത്രകോടിയുമുടുത്തു വഴി പോലെ കാലും കഴുകിയകത്തു പൊക്കൂ. ആവണ വെച്ചിട്ടതിന്മേലിരുന്നിട്ട് അഗ്നി ജ്വലിച്ചു നമ ശിവായ. ചുറ്റും ചെറുതാലി കൊണ്ടങ്ങു ശോഭിച്ചു കറ്റ കുഴലാളു നിൽക്കുന്നേരം മാതാവു വന്നിട്ടു മാല കണ്ണാടിയും കയ്യിൽ കൊടുത്തു നമ ശിവായ. ശിവായ നമ ശിവശങ്കരായ ഉമാപദേ ശിവശങ്കര ചിദംബര പരമേശ്വര കരുണാനിധേ ഹരശങ്കര. ശിവായ നമ ശിവശങ്കരായ ഉമാപദേ ശിവശങ്കര ചിദംബര പരമേശ്വര കരുണാനിധേ ഹരശങ്കര. तू इश्क है तो मैं बाहों में हूँ तो पनाहों में हूँ, काजल हूँ तो मैं निगाहों में हूँ. तू है तो मैं हूँ कसमें वादे क्यों, तू है तो मैं हूँ बस में तेरा हूँ. तू है तो मैं हूँ सीने पे लिख लूँ, तू है तो मैं. Explore new ways to tune into your music with Spotify Premium. Smart Shuffle adds recommendations into your playlists to show you new sounds. Or you can make music a shared experience when you host a jam where you and your friends can add songs and listen in together. Tap the banner to learn more. वेगा ओम तत्सत्तापसयोगा ओम ओम वानरनेता ओम नमो नमः भावि विधाता राम लक्ष्मण जानकी जय हनुमान की भयमु रालंक की जय जय मनरा हनुमान की चिंता दीचरा सीत की जय जय हनुमान की.
ఊరేగి రావయ్య హనుమా జయ హనుమా ఊరేగి చూపించు మహిమా తోడు నీవయ్య హనుమా మా హనుమా మా గోడు కోరంత వినుమా వాయుపుత్ర హనుమా మా వాడవయ్య హనుమా రామభక్త హనుమా మా రక్ష నీవే వినుమా మమ్ము ఆదుకోరావయ్య ఆంజనేయ ఆపదగాయ చూపించరాదయ మమ్ము ఏలుకోరావయ్య రాక్షసమాయ హతమే చేయ నీ నీడ చాలునయ్యా వాయుపుత్ర హనుమా మా వాడవచ్చే హనుమా రామభక్త హనుమా మా రక్ష నీవే హనుమా మమ్ము ఆదుకోరావయ్య ఆంజనేయ ఆపదగాయ చూపించరాదయ మమ్ము ఏలుకోరావయ్య రాక్షసమాయ హతమే చేయ నీ నీడ చాలునయ్యా బంధువైనా నువ్వేలే బంధువైనా నువ్వేలే బాధలన్నీ తీర్చే దిక్కు దైవం నీవేలే చూసిరారా అంటేనే కాల్చి వచ్చామంటలే జానకమ్మ కంట వెలిగే హారతి నీవే ఎదలోనే శ్రీరాముడంట కనులారా కనమంట బ్రహ్మచారి మా బ్రహ్మవంట సరిసాటి ఎవరంట సాహో ఆజామి నువ్వే హామీ ఇస్తుంటే రామ బాణాలు కాపాడేనంట ఓహో మా జెండా పైన అండై నువ్వుంటే రామరాజ్యాలు మా వేలమ్మంట ఆదుకోరావయ్య ఆంజనేయ ఆపదగాయ చూపించరాదయ మమ్ము ఏలుకోరావయ్య రాక్షసమాయ హతమే చేయ నీ నీడ చాలునయ్యా మండుతున్న సూర్యుణ్ణి పండులాగా మింగావు లక్ష్మణుణ్ణి గాచే చెయ్యే సంజీవి మాకు ఒక్క చిచ్చు వెలిగించి లంక పుట్టే రగిలించి రావణుణ్ణి శిక్షించావు ട്രെൻഡിങ് ആയിട്ടുള്ള ആപ്പ് അതെന്തുവാ അത് ഫ്രണ്ട്